যে রসুলর উম্মত অইবার লাগি রসুল অকলে চাইছইন, নবী অকলে চাইছইন, জলিলুল কদর রসুল ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় তান হাবিবর উম্মত অইবার দোয়ারে কবুল করিয়া তান হায়াতরে দুনিয়ার জমিনর হায়াত বাকি রাখিয়া জিন্দা অবস্থায় আসমানো তুলিয়া তান যে হায়াত বাকি রইছে, ই হায়াত তান হাবিব মুহাম্মদুর রসুলুল্লাহর উম্মত বানাইয়া শেষ টাইমে পাঠাইবা, দজ্জালর মোকাবিলা করিয়া ই জমিনো ইসলামী আইন কায়েম করিয়া বাকি সময় কাটাইবা। এক রসুলর উম্মত অইতে চাইছইন যেইন আরেক কিতাবআলা রসুল, নায়নি? তাওরাত, ইঞ্জিল, জবুর, হ্যাঁ? জবুর হযরতে দাউদ আলাইহিস সালামর উপরে, তাওরাত হযরত মুসা আলাইহিস সালামর উপরে, আর ইঞ্জিল হযরতে ঈসা আলাইহিস সালামর উপরে, আর কিতাব মুহাম্মদুর রসুলুল্লাহর উপরে। বাকি যা আইছে 100 খান সহিফা, কিতাবওয়ালা নবী, যে নবী জন্ম লইয়া নিজর নবুয়তর কথা মানষরে জানাইছইন, যে নবীরে আল্লায় বাপ ছাড়া পয়দা করছইন, সুবহানাল্লাহ। অত মর্যাদাশীল রসুল, কিন্তু তান মর্যাদা আর আল্লাহর হাবিবর মর্যাদার বেশকম কতখান? বুলে, তাইন রসুল, কিতাবওয়ালা রসুল, বেটাইমে মাতরা রসুল, বাপ ছাড়া পয়দা অনেওয়ালা মানুষ, বেটাইমে মাতনেওয়ালা মানুষ, অলা রসুল, জলিলুল কদর রসুল অওয়া সত্ত্বেও তাইনও আল্লাহর হাবিবর উম্মত অওয়ারে পছন্দ করইন, রসুল অওয়ারে ইলা পছন্দ করইন না। সুবহানাল্লাহ। যদি তাইনও ইলা অইন তে আমরারে আল্লায় না চাইতে, আমরার দেশো একটা প্রবাদ আছে, মেঘ না চাইতে বৃষ্টি, মাতইন না? মেঘ না চাইতে বৃষ্টি। আল্লাহ তাবারাকা ওয়া তাআলা আমরারে যে মর্যাদা, পজিশন দিছইন, এই পজিশন এখন বুঝা সম্ভব নায়। চউখ মুজিয়া যুদি কবরো গিয়া খালি রসুলুল্লাহরে চিনতাম পারি, খালি রসুলুল্লাহরে। মাতউক্কা, কারে চিনতাম পারি? মান রব্বুকা ওয়া মা দীনুকা, ইতা পুরানা মাত। কিন্তু আমরার লাগি, উম্মতে মুহাম্মদের লাগি বুখারী শরীফো আছে, মূল সওয়াল অইলো, মা কুনতা তাকুলু ফি হাযার রাজুল, ওই ব্যক্তিরে চিনো নি, যান সম্পর্কে তুমিতাইন দুনিয়াত থাকতে কিতা কইতায় অখান কও। যানে দেখানি অর তান সম্পর্কে তুমার দুনিয়াত থাকতে বক্তব্য কিতা আছিল? মা কুনতা তাকুলু। কুনতা তাকুলু মাজি ইস্তেমরারি। কিতা কইতায় অখান কও। অনো থাকতে যেতা কইমু, হনো গেলে মুখে দিয়া অতা বার অইবো। এরলাগি দুনিয়ার সব পরীক্ষার প্রশ্ন লুকাইল থাকে, কিন্তু কবরর প্রশ্ন লুকাইল নায়। ইতা প্রশ্ন আগে ফাঁস করিয়া রসুলুল্লায় দিয়া গেছইন। কবরো কিতা কিতা জিজ্ঞাসা অইবো, মুখস্থ করিয়া কবরো গেলে চলবো নি? ই কবরো গিয়া ই প্রশ্নর উত্তর দিতে অইলে আল্লায় যুদি চাইন, আল্লার মর্জি মতো জমিনো সময় কাটাইতাম পারি, তাইলে জবানেদি বার অইতো, মুখস্থ করিয়া গেলে কাম অইতো নায়। হাজিরিনে মজলিস, ই সওয়াল কিতা বুলে, এইন কে চিনো নি? এইন কে চিনো নি? যুদি আমরা মুমিন অইয়া থাকি, যুদি আমরা সত্যিকার মুসলমান অইয়া থাকি, আল্লার হাবিবর মূল পরিচয় সম্পর্কে আমরার জ্ঞান থাকে, ধারণা থাকে, ধারণা অনুযায়ী আমার বিশ্বাস থাকে, বিশ্বাস অনুযায়ী যুদি তানে সম্মান দিয়া যাই, তান কদরদানি করিয়া যাই, তান ইত্তেবা করিয়া যাই, তানে মহব্বত করিয়া যাই, তান তাজিম ও তৌকির আল্লাহ পাকে যতখান দিছইন আমার আন্দাজর ভিতরে রাখিয়া, ইয়াকিন রাখিয়া যাই, আমার দিল তনে তানে মহব্বত করি, তানে মহব্বত করার কারণে তান চলাফিরা উঠা বসারে আমার জীবন বানাই, তান দেখা লাখান আমি দেখি, তান হুনা লাখান আমি হুনি, তান খাওয়া লাখান আমি খাই, তান চলা লাখান আমি চলি, তান নমাজ লাখান নমাজ পড়ি। যুদি তান ইত্তেবা পরিপূর্ণ রূপে করি, আল্লায় কইন, "ইউহবিবকুমুল্লাহ", আমার বন্ধুরে যখন তুমরার ইত্তেবার মানুষ বানাইলিছো, তাইলে আর তুমরা আমারে পাইবার লাগি তুকানি লাগতো নায়। আমারে মহব্বত করার লাগি, আমার লাগি আর কিচ্ছু করা লাগতো নায়। আমার হাবিবর ইত্তেবা করার কারণে আমি তুমরারে খুজাইয়া মহব্বত করমু। মহব্বত করিয়া আমার কাম শেষ অইতো নায়। ওয়াগফির লাকুম যুনুবাকুম, তুমরার জীবনর সমস্ত গুনা মাফ করি দিমু। ওয়াল্লাহু গাফুরুর রহিম। আমার নবীর ইত্তেবা করলে তুমরারে মহব্বত করমু, তুমরারে মাফ করি দিমু, গফুর অইয়া মাফ করমু, রহিম অইয়া বেহেশতো পাঠাই দিমু। ই কে? জানর মালিকে কইন, আমার লগ ধরা লাগতো নায়, আমার বন্ধুর লগ ধরিলাও। সুবহানাল্লাহ কইতা নায়? আমারে মহব্বত করা লাগতো নায়, আমার হাবিবরে মহব্বত করিলাও। তানে মহব্বত করলে আমারে মহব্বত করা অইযিবো। আর যদি তানে মহব্বত করিলাও, তাইলে আমি তুমাতানরে মহব্বত করমু, তুমাতানর জীবনর গুনা মাফ করিয়া দিমু, তুমাতানরে জান্নাত দান করমু। সুবহানাল্লাহ। এমন এক জাত, দেখার বেলায় কিতা আছলা? মানুষ আছলা। মাতইন না? দেখার বেলায় মানুষ। আপনারা যারা আরব দেশো গেছইন, সৌদি আরব, মক্কা শরীফ, এক পাহাড় আছে, পাহাড়র নাম জবালে রহমত, জবালে নূর আছে না? জবালে নূর ইটা কিতা? পাথরর পাহাড় না নূরর পাহাড়? পাথরর পাহাড়। মাতইন না কেনে? জবালে নূরটা তো পাথর দিয়া আল্লায় বানাইছইন, কিন্তু যত মানষে ই পাহাড় দেখে আইয়া কয়, "আমি জবলে নূর দেখিয়া আইছি।" চউখ দি দেখা যায় পাথর, মুখ দি কওয়া লাগে নূর। কেনে? যদি চউখে দেখলায় পাথর তে নূর কও কেনে, তে তো মিছা মাতিলায়। মাতইন না কেনে? কথা আছে না না? চউখ দি দেখো পাথর, মুখ দি কও নূর। যদি চউখ দি পাথর দেখিয়া পাথরর পাহাড়রে নূরর পাহাড় কইতায় পারো, خدا نے تم کو نور سے بنایا، شکل بشر بنا کر دکھایا۔ সুবহানাল্লাহ। خدا نے تم کو نور سے بنایا، شکل بشر بنا کر دکھایا، دنیا میں تم ہو راج والا، حشر میں تم تاج والا۔ মুহাম্মদুর রাসূলুল্লাহরে দেখার সময় মানষর লাখান দেখা যায়, কিন্তু আল্লাহ রব্বুল আলামিনে তান মূল, তানে যে গঠন করছইন, গঠনটা অইলো মূলত নূর দিয়া। সুবহানাল্লাহ। পাথরর পাহাড়রে নূরর পাহাড় কেনে কই? বুলে, এই পাহাড়র উপরে নূরের নবী গারে হেরার মধ্যে দীর্ঘদিন খেয়াল করছইন, ধ্যান করছইন। এই পাহাড়র উপরে নুরানি কোরআন নাজিল অইছে, এরলাগি নাম বদলি গেছে। কইন না সুবহানাল্লাহ। এরলাগি কিতা অইছে? নাম বদলি গেছে। গুণে নাম বদলে, মাতইন না? গুণে নাম বদলে। যার গুণ বেশি, তার নাম বেশি। যার গুণ যেটা, মানষে তারে অউ নামে ডাকইন। সব মানুষ হজো যাইতা পারইন না, আইজকাইল নি হজ লইয়া ঢং চলের, মাতইন না? হজ ফরজ কিন্তু উমরাত যাইন। কউক্কা নাউজুবিল্লাহ। হজ ফরজ কিন্তু উমরাত যাইতরা, হাজার হাজার মানুষ যাইতরা না, না? রাইত অইলে খালি হুনবা অমুক উমরাত, অমুক উমরাত, এনর উপরে হজ ফরজ, নাউজুবিল্লাহ মিন জালিক। হজ ফরজ থইয়া যে উমরাত গেল, হে হজর লগে ঢং করলো, আল্লাহর লগে তামশা করলো। মসলা কে কইতো, ইতা তো কইন না। শরহে কায়া কিতাবর মধ্যে আনছইন, যে বছর আপনার উপরে হজ ফরজ অইলো, অউ বছর আপনে আদায় করতা। যদি করইন না আর বাদে করিলাইন, তা অইলে আপনে যে করছইন না, ই গুনা আল্লায় মাফ করবা। আর হজ ফরজ অইছে, আপনে হজ করছইন না, আপনে মরার সময় আল্লাহর হাবিবে ফরমাইন, "তুমি ইহুদি অইয়া মরো আর নাসরা অইয়া মরো, আমার কুনু আয় যায় না, মরো, তুমার যেছা করো।" এখন হজ থইয়া উমরা লইয়া ব্যস্ত, মাতইন না? কোটি কোটি টেকার সম্পদ। কইন ইবার যাই, উমরাত গিয়া দেখিয়া আই, বাদে হজ, এমনি ঢং পাইছো নি তুমি, তা কইনা দেখা দিতায় নি? কাটলে করতায় আর না কাটলে আরো বেটার ফুড়ি ফালাইয়া থইতে, ইলা বিষয় নায়। হজ ফরজ, যার উপরে হজ ফরজ, বিনা হজে মারা যাইবো, ই মানুষ ইহুদি অথবা নাসারা অইয়া মরলে রাসূলুল্লায় কুনু জিম্মা নিতা নায়। আর যে মানষে হজ করবো, ই হাজি সাবর অবস্থা কিতা অইবো জানইন নি? যে সময় কাবা শরীফরে আল্লায় অর্ডার করবা, "কিয়ামত অইযিতো, তুমি উঠি যাও।" কাবা শরীফে কইবো, "জি না, আমি ইলা যাইতাম নায়। আমি যার কারণে কাবা অইছি, তান কাছ তনে তো বিদায় লইয়া আইতাম।" আল্লায় কইবা, "যাও।" জিবরিল, তানে অনুমতি দেও। যেলা গাড়ি যায়, মাটির লগে লাগি লাগি অলা কাবা শরীফ যাইবো। সুবহানাল্লাহ। যাওয়ার বাদে আল্লাহর হাবিবে কাবা শরীফরে জিকাইবা, "ও কাবা, তুমি আমার উম্মতরে কিলা থইয়া আইছো?" কাবা শরীফে কইবা, "ইয়া রাসূলুল্লাহ, যত মানষে আমার তওয়াফ করছে, সারা লাগি আমি আল্লাহর দরবারে সুপারিশ করমু। আর আপনার উম্মতর মাঝে যারা আইতা পারছইন না, আপনে জিম্মা নেউক্কা, তারার সুপারিশ করবা।" আল্লাহর হাবিবে ফরমাইন, "শাফাআতি লি আহলিল কাবাইরি মিন উম্মতি।" আমার যেতায় গুনা করছইন, কবিরা গুনা করছইন, কলমা পড়ছইন, আমারে ইয়াকিন করছইন আল্লাহর রসুল, আমি তারারে সুপারিশ করিয়া বেহেশতো লইয়া যাইমু। شفاعتي يوم القيامة حق، فمن لم يؤمن بها لم يكن أهلها। কিয়ামতর দিন যে আমি সুপারিশ করমু, এতে কুনু সন্দেহ নাই। তবে দুনিয়াত থাকতে যারা আমার সুপারিশ বিশ্বাস করছে না, তারারে আমি সুপারিশ করতাম নায়। এরলাগি আল্লার নবীর যত গুণ আছে, আল্লার নবীর যত সিফত আছে, আল্লার নবীর যত শান আর মান আছে, যত মর্যাদা আছে, তুকাই তুকাই ইটা বার করিয়া ইটারে বিশ্বাস করা লাগবো। রসুলুল্লাহর কুনু একটা গুণরে যুদি কুনু মানষে অস্বীকার করে, তার ইমান কামিল অইতো নায়। তার ইমান কামিল অইতো। কামিল ইমান কারা? এরলাগি কামিল ইমানদার অকল আল্লার নবীর দেওয়ানা থাকইন, মদিনা শরীফর দেওয়ানা থাকইন। কামিল মুমিন কাবা শরীফর দেওয়ানা নায়, কামিল মুমিন আল্লার রসুলর দেওয়ানা। দলিল, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অকল আল্লার নবীরে লইয়া জোহরর নমাজো, আর আল্লায় নাজিল করইন, "ও আমার হাবিব, আপনে আর কাবা শরীফ মুখা নমাজ না পড়িয়া এখন বায়তুল মুকাদ্দাস মুখা মুখ ফিরাইন।" নমাজর মাঝখানো রসুলুল্লাহ ফিরি গেছইন বায়তুল মুকাদ্দাস মুখা। সাহাবায়ে কেরাম ই সময় বায়তুল্লাহ শরীফ মুখা রইছইন না বায়তুল মুকাদ্দাস মুখা অইছইন না রসুলুল্লাহ মুখা অইছইন? উত্তর দেইন না। রসুলুল্লাহ মুখা অইছইন। সাহাবায়ে কেরামে জানইন যে আল্লার রসুল যেবায় ফিরিবা, ওটাউ আমরার কিবলা। সুবহানাল্লাহ। তাইলে সাহাবায়ে কেরামর গেছে কাবা কিবলা না রসুলুল্লাহ কিবলা? রসুলুল্লাহ কিবলা। ও রসুলুল্লাহ ডাইরেক্ট বিপরীত দিকে গেলেও তারা ডাইরেক্ট বিপরীত দিকে মুখ ফিরাইছইন। আর আল্লায় এমন শান দিছইন যে আপনার মুখা যুদি কেউ মুখ ফিরায় কাবা থইয়া, কুনু অসুবিধা নাই। আপনে তো কাবা নায়, আপনে কাবার কাবা। জুরে কইন সুবহান। কিতা লাগি? কিতা লাগি কাবার কাবা? বুলে, আমার নবী যুদি জমিনো তশরিফ আনতা না, তান ঘর যুদি মক্কা শরীফ অইতো না, তাইলে আল্লায় মক্কা শরীফ কাবা বানাইতা না। হ্যাঁ? রসুলে পাক সাল্লামর শহরর কসম আল্লায় কইছইন, "لا أقسم بهذا البلد।" এই পবিত্র শহরর কসম। আল্লায় আর দুনিয়াত পাইলা না নি কুনু শহরর কসম খাইতা? শাম দেশো, সিরিয়াত হাজার হাজার নবী অকল আইছইন, শামর কসম তো আল্লায় কোরআন শরীফো খাইছইন না। আল্লায় তান হাবিব মুহাম্মদুর রাসূলুল্লাহর কদম মুবারক যে জমিনো লাগছে, লাগবো, অউ শহরর কসম খাইছইন। সুবহানাল্লাহ। ইতা সবতার মূলে একজনরে লইয়া আল্লাহর খেলা লীলা আছিল। আমরা বুঝতে ভুল বুঝিয়ার, আমরারে রসুলুল্লাহ তনে আলগ করিয়া মানষে আল্লাহর লগ ধরাইতরা, কাবা শরীফর লগ ধরাইতরা। আল্লাহর কসম, যারা আল্লাহর নবী ছাড়িয়া কেউ কাবা শরীফর লগ ধরে আর আল্লাহর লগ ধরে, হে আল্লাহও পাইতো নায়, কাবাও পাইতো নায়। যে রসুলুল্লাহর লগ ধরবো, হে আল্লাহও পাইবো, কাবাও পাইবো, সবতা পাইবো। এরলাগি এই জমানাত মানষরে রসুলুল্লাহ মুখা করার ওয়াজ করা ফরজে আইন তনে আরো বড় কিচ্ছু থাকলে অইতে পারে। আল্লাহর নবী তনে যে মানষর দিলরে মানষে তুলিলার, আল্লাহর নবীর ইজ্জত আজমতর কথা হুনলেউ খালি শিরিক শিরিক কয়, জানইন যেন যে ইগে দিশা ধরাইবা লাগি বুঝার না, ইগে বুঝার বেদিশা বানাইবা লাগি। কথা বুঝছইন নি সাব? বয়ান কিন্তু ইতা একবারে অসুন্দর নায়, আমরার তনে আরো বেশি সুন্দর, আমরার চেয়ে বেশি দলিল এলা। কিন্তু দলিল দিয়া যেখান বুঝানির ইখান বুঝার না। আইজকাল হুনইন নি এক গুরু মানষে বয়ান করইন, কইন, "إنك لا تسمع الموتى।" কবর জিয়ারত করিয়া কুনু লাভ নাই, মইয়িতে তো হুনইন না, মাতইন না। আপনে বেটার কথা তো যুক্তিসঙ্গত। আপনে কুনু মইয়িতর কান্দাত বইয়া আস্তা দিন চিল্লাউক্কা, জবাব দিবানি? এ বেটায় কয়, "إنك لا تسمع الموتى।" কিন্তু ইয়াতর শব্দ কিতা আর ই শব্দর অর্থ কিতা? ইটা দিয়া আল্লাহর নবীয়ে কিতা বুঝাইতা চাইছইন, আল্লায় তান নবীরে কিতা বুঝ দিছইন, ইবাজু থইয়া শাব্দিক অর্থ লইয়া দৌড় চলছে। "إنك لا تسمع الموتى" যদি অয়, তে আল্লাহর হাবিব যে প্রতিদিন জান্নাতুল বাকিত গিয়া জিয়ারত করতা আর "السلام عليكم يا أهل القبور" কইতা, রসুলুল্লাহ ইতা বেফায়দা বেহুদা মাতিতা নি? মাতইন না কেনে? তাইলে রসুলুল্লাহ যেটা মাততা সঠিক মাততা। তার মানে অইলো, "السلام عليكم يا أهل القبور" আমরা কওয়ার লগে লগে আল্লায় মইয়িতর কাছে রুহ পৌঁছাই দেইন, মইয়িতে আপনারে দেখইন, চিনইন। আপনে দুনিয়াত থাকতে যুদি মায়ার মানুষ অইন, তাইলে দূরই তনে গেলে আপনার মায়ার মানষে কইবো, "আপনে আমারে দেখিয়া দূরই দূরই গেলাগি, কাছাত আইলা না।" আওলাদ যেলা দুনিয়াত থাকতে মা বাপর কাছাত গেলে মা বাপর বুক ভরে, মন খুশ অয়। মইয়িত মারা গেলে, মা বাপ মারা গেলে, আওলাদ যুদি কবরর কান্দাত যায়, গিয়া সালাম দে, তাইলে দুনিয়াত কাছাত গেলে যেলা আরাম পাইন, হনো গেলে অলা আরাম পাইন। কউক্কা সুবহানাল্লাহ। এরলাগি আপনে আমি দুনিয়াত থাকা অবস্থায় আমরার বিশ্বাসটারে আগে ঠিক করা দরকার। মাতউক্কা, কিতা ঠিক করা দরকার? বিশ্বাস, আকিদা যদি ঠিক না অয়, এরলাগি হাদিস শরীফর সব কিতাবর পয়লা ইমান সম্পর্কে আলোচনা, কোরআন শরীফর পয়লা সূরা তনে লইয়া সারার মধ্যে ইমান সম্পর্কে আলোচনা। ইমানর আলোচনা নাই নি? ইমান কিতা বুলে না দেখিয়া বিশ্বাস করে, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। ইতা তো সারা জানে, দেখি না তান সম্পর্কে মাতইন না। আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফীহি হুদাল লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব। না দেখার মাত শুরু অই গেছে। এরলাগি ইমান যদি ঠিক থাকে না, আমল করলে কুনু আমল কামো লাগতো নায়। আর ইমানদারর ইমান যদি ঠিক থাকে, একটা বালা কাম করলে, একটা সওয়াবর কাম করলে, আল্লায় এর বদলা কমপক্ষে 10টা নেকি দিবা। তো যেখান কওয়াত আছলাম, যাইগি আবার জাগাত আই অই। আল্লাহ রব্বুল আলামিনে তান হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে রসুল কইছইন। মাতউক্কা, ওমা মুহাম্মাদুন ইল্লা রাসূল, মুহাম্মাদুর রাসূলুল্লাহ, মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহ। তে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল, এর চাইতে আল্লাহর হাবিবর বালা পরিচয় অইতো পারে না। আল্লায় কোরআন শরীফো তান হাবিবরে আব্দুল্লাহ কইছইন, রসুলুল্লাহ কইছইন, নবী কইছইন, মুজাম্মিল কইছইন, মুদ্দাসসির কইছইন, ইয়াসিন কইছইন, তাহা কইছইন, বাশির কইছইন, নাজির কইছইন, রউফ কইছইন, রহিম কইছইন। আল্লায় তান হাবিবরে দোহা কইছইন, আল্লায় তান হাবিবরে সাহেবে কাউসার বানাইছইন, সাহেবে কাউসার কইছইন, আল্লায় তান হাবিবরে সাহেবে মাকামে মাহমুদ কইছইন। কোরআন শরীফো আল্লায় তান হাবিবরে যতটা কইছইন, সবটার উপরে আমরার যথাযথ বিশ্বাস থাকা লাগবো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান যত পরিচয় দিছইন, সব পরিচয়র সাথে আমাদের পরিচয় অওয়া লাগবো, বিশ্বাস করা লাগবো। একটা জাগাত যদি থুড়া বেশকম অইযায়, তাইলে আল্লাহর লগে আমরার সম্পর্ক রইতো নায়। সুবহানাল্লাহ। এরলাগি সাহাবায়ে কেরামে জানইন, তান তানর নমাজর কিবলা অইলো কাবা। তো আল্লাহর হাবিব যেই ফিরিছইন, লগে লগে ফিরি গেছইন। সুবহানাল্লাহ। জিকাইছইন না, কেনে ফিরলা? 18 মাস বাদে আল্লায় আয়াত নাজিল করইন, আমার বন্ধু, قد نرى تقلب وجهك في السماء, আমি মাঝে মাঝে দেখি আপনে আসমান মুখা, আপনার চেহারা আনোয়ার উঠাই উঠাইয়া চাইন, তা আমি দেখি, قد نرى, আমি দেখি। فلنولينك قبلة ترضاها, আপনার যেদিকে খুশি ওদিকে মুখ ফিরাইয়া আপনে নামাজ পড়উক্কা। সুবহানাল্লাহ। আল্লায় কইন না কাবা শরীফ মুখা, পয়লা কইন না কাবা শরীফ মুখা, কইন, আমি জানি আপনার দিলে টানের কাবা মুখা, এরলাগি কইয়ার فول وجهك شطر المسجد الحرام। যদি আপনার মনে অন্য কুনু বায় টানিতো, আমি অনুমতি দিলাম, আপনে ওদিকে নামাজ পড়উক্কা। তার মানে কিবলা মুখা আপনে ফিরাটা আমার লাগি বড় জিনিস নায়। আপনারে ই বিষয়ে পরীক্ষা করছি না, আমি পরীক্ষা করছি আপনার ঘরে যারা নামাজো খাড়া অইছইন, এরা আপনার লগ ধরছইন না কাবার লগ ধরছইন। আমার উদ্দেশ্য অইলো কাবার লগ ধরানি নায়, আমার উদ্দেশ্য অইলো আপনার লগ ধরানি। যারা আপনার লগ ধরবো, এরা আমার দরকার। কাবার লগ যারা ধরবো, তারার আমার দরকার নাই। যারা আপনার লগ ধরবো, এরারে আমি মায়া করমু, এরারে মাফ করি দিমু, এরারে বেহেশত দিমু। কি এক মানুষ, এক ব্যক্তি দুনিয়াত আরো তো কততা আছে। আল্লাহ জাতে এলাহি, তাইন সৃষ্টিকর্তা, তাইন খালেক, তাইন মালিক, তাইন রাজিক, তাইন আলিম, তাইন বাসির, তাইন সামে, তাইন হামিদ, তাইন মাহমুদ, তান কত নাম, অত গুণ, অত জ্ঞান। আল্লাহু আকবার, এটার সাথে কোনো তুলনা নাই। কিন্তু তাইন এক সৃষ্টিরে সৃষ্টি করিয়া এত মায়া করছইন, হেনে যেইন মায়া করইন, তাইন তানে মায়া করইন, হেনর উপরে বিগড়ি গেলে তাইন বিগড়ি যাইন। সুবহানাল্লাহ। এরলাগি বেরাদরানে ইসলাম, আমরা রসুলুল্লাহর লগ ধরিলিলে অটোমেটিক আল্লাহর লগ ধরা অইযিবো। আমার আল্লায় কইন, "من يطع الرسول فقد أطاع الله।" যারা রসুলর লগ ধরছইন, এরা আল্লাহর অনুগত অইগেছইন। আর যারা আল্লাহর অনুগত অইগেছইন, এরারে আল্লাহ রব্বুল আলামিনে মায়া করবা। যারা আল্লাহর হাবিবর উপরে বিগড়ি গেছে, যারার দিল বিগড়ি গেছে, যারার আখলাক বিগড়ি গেছে, এরার উপরে আল্লাহ বিগড়ি গেছে। আর যারার উপরে আল্লাহ বিগড়িবা, এরারে আল্লায় পাকড়াও করিলিবা, সময় যাইতো নায়। নাউজুবিল্লাহি মিন জালিক। এরলাগি আমরার এক পথ, এক চিন্তা, এক বিশ্বাস থাকতে অইবো যে আল্লাহর হাবিবর প্রতি আমরার মনোভাব বালা থাকতে অইবো। আর আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগিরে আমরা অনুসরণ করতে। কিতা কইন? আল্লাহর নবীর জিন্দেগিরে আমরা অনুসরণ করতে। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণ তানরে করতাম না কেনে? বুলে, তান চরিত্রর মধ্যে কুনু ত্রুটি নাই। সুবহানাল্লাহ। তান চরিত্রর মধ্যে কুনু ভুল নাই। এমন নির্মল চরিত্র, যেটা করবা, ইটা বিবেকে, বুদ্ধিয়ে, আকলে, জ্ঞানে সবটাই কইবো যে ইটাই ঠিক। সুবহানাল্লাহ। রসুলুল্লাহর চরিত্র সারা কোরআন শরীফ, সারা কোরআন শরীফ রসুলুল্লাহর চরিত্র। এমন এক চরিত্রবান মানুষ, দুনিয়াত যত মানুষ আইন, আইয়া জিন্দেগি কাটাইন, তারার কর্ম, তারার কাজ যেগুলা আছে, ওগুলার মাধ্যমে মানষে তারার জীবনী রচনা করে, ঠিক নি না? আপনে আছইন, আপনার বয়স কত অইছে, আপনে কার ঘরো জন্ম নিছইন, আপনে কানো পড়ছইন, আপনে কিতা কিতা ডিগ্রি লাভ করছইন, আপনে কুন কুন জাগাত আপনার কর্ম করছইন, আপনার কর্মজীবনো কিতা কিতা করছইন, আপনে কি কি মসজিদ, মাদ্রাসা, স্কুল প্রতিষ্ঠা করছইন, আপনে কারে কারে কারারে আপনে জ্ঞান দান করছইন, এগুলাটা আপনার জীবনীর মধ্যে আইবো না? আইবো। মুহাম্মদুর রাসূলুল্লাহ এমন এক মানুষ, যাইন আবার বহুত বহুত আগে তান জীবনী রচনা করা অইছে। দুনিয়ার কুনু রচকে নায়, খুদ আল্লাহ রব্বুল আলামিনে তানরে পাঠাইবার বহুত আগে তান জীবনী রচনা করিয়া লৌহে মাহফুজ, এমন একটা তক্তা, নূরের তক্তার মধ্যে আল্লায় নূরের কলম দিয়া খুদ আল্লাহ রব্বুল আলামিনে হাবিবে কিবরিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবন চরিত্ররে আল্লায় অঙ্কিত করিয়া রাখছইন। সুবহান। এমন একজন, এমন এক জাত, এমন এক সত্তা, যান প্রতি আল্লাহ রব্বুল আলামিনর রহমতর নজর হামেশা হামেশা। ইদিক তনে আল্লায় চউখ হরাইন না। এরলাগি আরব দেশো যে সময় কোরআন শরীফ নাজিল অইছে, ই সময় আরবর কবি সাহিত্যিক অকলে তারা যারার লগে আন্তরিক সম্পর্ক করতো, মহিলা অকল, এরার চুল কিলা, এরার নাক কিলা, এরার মুখ কিলা, এরার আত কিলা, এরার চুলর স্মৃতি কিলা, এরার চুলর বেনি কিলা, কততা তারা উচ্চারণ করিয়া কবিতা লেখতো। মাতইন না? আমার আল্লায় তার বিপরীতে তান হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো আল্লায় কইন, "ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك।" সুবহানাল্লাহ। আমার বন্ধুর বুক আছে, আমার বন্ধুর নাই নি? হুনো, "ألم نشرح لك صدرك।" সুবহানাল্লাহ। الذي أنقض ظهرك, তুমরার বন্ধুর পিঠ আছে, আমার বন্ধুর পিঠ নাই নি? তুমরা দেখো, আমার বন্ধুর পিঠ আছে। কইন না সুবহানাল্লাহ। لا تجعل يدك مغلولة إلى عنقك, তুমরার বন্ধুর আত আছে, আমার বন্ধুর নাই নি? তুমরার বন্ধুর গর্দন আছে, আমার বন্ধুর নাই নি? জুরে কইন সুবহানাল্লাহ। لا تمدن عينيك إلى ما متعنا به, তুমরার বন্ধুর চউখ আছে, আমার বন্ধুর চউখ নাই নি? মাতইন না? তুমরার বন্ধুর হৃদয় আছে, আমার বন্ধুর হৃদয় নাই নি? তুমরার বন্ধুয়ে সুন্দর করি মাতইন, আমার বন্ধুয়ে মাতইন না নি? ما ينطق عن الهوى إن هو إلا وحي يوحى। তুমরা তুমরার বন্ধুর লাগি হাওয়ায় প্রতারিত অইয়া যাতা লেখো, কিন্তু আমার বন্ধু তান জবান তনে যত কথা বারয়, তান ইচ্ছায় বারয় না, বরং আমি আল্লায় যেতা কই অতা কইন। সুবহানাল্লাহ। তে আল্লায় তারার বিপরীতে তান হাবিবর শরীরর মুবারকর দেহ অবয়বর বর্ণনা আল্লাহ পাকে দেইন। তার মানে তুমরা যেতা কইছো, ইতা কয়দিন বাদে মিটি যাইবো, কিন্তু হাবিবে কিবরিয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার দোস্ত, আমার বন্ধু, আমি যেতা কইমু, আমার বন্ধু সম্পর্কে ইতা মিটানির ক্ষমতা কুনু মানুষর নাই। সুবহানাল্লাহ। আল্লার নবী, আল্লায় তান হাবিবর শানরে কোরআন শরীফ বানাইছইন, মানরে কোরআন শরীফ বানাইছইন, আখলাকরে কোরআন শরীফ বানাইছইন। আর লগে লগে কইন যে, "ইখান আমার নবীর শান মান যেখান কইছি, ইতা কেউ মিটাইতায় পারতায় নায়। আমি ইটার জিম্মা নিলাম।" إنا نحن نزلنا عليك الذكر وإنا له لحافظون. إنا نحن نزلنا، إنا نحن نزلنا الذكر وإنا له لحافظون। ওলা নি আয়াত? আমি যে কোরআন শরীফ নাজিল করছি, ইটারে কিতা করতায় পারতায় নায়, কেউ মিটাইতায় পারতায় নায়, আমি ইটার হেফাজত করমু। সুবহান। আচ্ছা, কউক্কা চাই, কোরআন শরীফ একদিকে আল্লাহর নবীর জীবনী, কিন্তু ইটারে আল্লায় কইন যে ইটা আল্লাহর কিতাব, কইন না সুবহানাল্লাহ। ইটা কার কিতাব? আল্লাহর কিতাব। এর লাগি আমরা নুরুল আনোয়ারে পড়ছি, কিতাবুল্লাহ কারে কয়, কোরআন কারে কয়। নুরুল আনোয়ারে আছে, কোরআন কারে কয়, আল কোরআনু কিতাবুল্লাহ আল মুনাজ্জালু আলার রাসূল, হ্যাঁ, আল মাকতুবু ফিল মাসাহিফ, আল মানকুলু আনহু নাকলাম মুতাওয়াতিরাম বিলা শুবহাতিন। কোরআন যেটা, ইটার পরিচয় অইলো কিতাবুল্লাহ, মোহাম্মদ যেইন তান পরিচয় অইলো রাসূলুল্লাহ। সুবহানাল্লাহ। দুইটার সম্পর্ক কার লগে? ডাইরেক্ট আল্লাহর লগে। কাবা শরীফর সম্পর্ক কার লগে? বলে আল্লাহর লগে, ইটা বায়তুল্লাহ। সুবহানাল্লাহ। যত কিছুর সম্পর্ক আল্লাহর লগে আছে, আল্লাহ যেলা আবাদি, আল্লাহ যেলা আজালি, আল্লাহর কুনু কিছুর যেলা লয় ক্ষয় নাই। আল্লাহর নামর সম্পর্ক যতটার লগে লাগে, এই সমস্ত জিনিসর অলা কুনু লয় নাই। আমি একটু বুঝাই যে ইটা তো কিতাবুল্লাহ, ইটা তো কাবাতুল্লাহ, বায়তুল্লাহ, ইটা তো রসুলুল্লাহ, ইখান তো কা ওলিউল্লাহ, আল্লাহর ওলি যারা। দেখউক্কা, কত হাজার বছর আগে গৌসে পাক বাগদাদ শরীফো আরাম ফরমাইছইন, কিন্তু দেখা যায় যে তান মাতো মানষে আবো মাতিতরা। আর আমরার মউত, আমরার মাঝে কিছু মানুষ মারা যাইতরা, যারা 1 মাস আগে, 2 মাস আগে, 3 মাস আগে, 4 মাস, 6 মাস আগে মারা গেছইন, এরার মাত নিজর ঘরর মাঝেও নাই। সারা বছর ঘুরিয়া আওয়ার বাদে কইন কে আব্বার মউতর তারিখ তো গেছেগি, খেয়াল করছি না। আছে না, না? আর এখনো আল্লায় যারারে তাইন আল্লাহর ওলি, তান বন্ধু হিসাবে গছিলাইছইন, হাজার হাজার বছর যায়, এরার কথা মানষে ভুলইন না। 1 মাস 2 মাস আগে তনে প্রস্তুতি চলে, তান উরুসর দিন, তান ইসালে সওয়াবর দিন, তান ওফাতর দিন তো অমুক দিন। আগে তনে সাজ, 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 সাজ রব থাকে যে তান ওফাতর দিন অমুক দিন। মানুষর মাঝে যে মানষে তার কাম দিয়া, তার কর্ম দিয়া নিজরে জীবন্ত রাখি দিতো পারছে, আল্লাহর লগে মিলাই দিতো পারছে, আল্লায় যেলা তান কাবারে ধ্বংস করছইন না, তাইন যেলা তান কোরআন শরীফরে ধ্বংস করতা নায়, তান রসুল অকলরে যেলা রাখছইন, অলা আল্লাহর ওলি অকল যারা আল্লাহর লগে সম্পর্কিত অইগেছইন, ও রব্বুল আলামিনে তারার অস্তিত্ব অলা মিটাইন না। সুবহানাল্লাহ। এরার অস্তিত্ব আল্লায় মিটাইন না, এরার অস্তিত্ব থাকাটারে আল্লায় পছন্দ করইন। আল্লায় চাইন যখন আমার লগে এরা ধরছইন, তা অইলে এরারে আমি কিতা করি, এরারে আমি সম্মান দিয়া রাখি। সুবহানাল্লাহ। এর লাগি একটা কথা, কথার কথা ইখান যে কবর, আমরার দেশো কইন না নি কবর ফাঁকা করো। আমার জানা মতো আমরার দেশো কবর ফাঁকা অয় না। কবর কুনটা, উপর না নিচ? নিচ। মাটি তনে লইয়া তল বাজু কবর। তে আমরার দেশো মাটির তল যেখান খুদইন, অখান ফাঁকা করইন না উপর ফাঁকা করইন? উপর ফাঁকা করইন। তে কবর ফাঁকা অয় কিলা? তে কথার মাঝে কথা অইলো যে আমার কবর, আপনার কবর কেউ ফাঁকা করে না, হেনর কবর কেনে ফাঁকা করা অয়? বুলে আল্লাহওয়ালা মানুষ যারা, এরার কবররে হেফাজত করা দরকার। যুগে যুগে খালি আল্লাহওয়ালা মানুষ নায়, মুহাম্মদুর রসুলুল্লাহর কবররে হেফাজত করা লাগছে, যে মানষে দুশমনে চাইছে তান কবরটা ইখান তনে উঠাইয়া নিয়া বেইজ্জত করতো না। আপনারা জানইন, আমার জানা মতো মসজিদে নববীর ভিতরে রসুলুল্লাহর রওজা শরীফো পাঁচবার হামলা করা অইছে রসুলুল্লাহর লাশ মুবারক, হুজুরর জিসমে আতহররে চুরি করার লাগি। মদিনা শরীফর গভর্নর অকলরে টেকা দিয়া পেট ভরাইয়া তারা আত করিয়া চাইছে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা শরীফ তনে তানে চুরি করতো। টেকা খাওরা অকলে টেকা খাইছইন, কিন্তু রক্ষা করনেওয়ালা আল্লায় রক্ষা করছে। পাঁচবার। শেষ যেবার অইছে, অউ ঘটনাটা আমরা খালি কই, এটা সিরতো আছে, হাওগুলাও আছে, কিন্তু আমরা আলোচনা করি শেষবারটা, যেটা বাদশাহ নুরুদ্দিন জঙ্গিরে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখাইছলা যে অউ দুইজন মানষে আমার লাশ চুরি করার লাগিয়া একবারে কাছাকাছি পৌঁছি গেছইন, তুমি এরার আত তনে আমারে এটা রক্ষা করার ব্যবস্থা করো। সুবহানাল্লাহ। এটা একটা দৃষ্টান্ত, আল্লায় চাইলে, এটাও আল্লায় করছইন, আল্লায় না করলে ই খবর রসুলুল্লায় নুরুদ্দিন জঙ্গিরে কইতা না, তা ঠিক নি না? আল্লাহর কাম কারে দি করাইছইন? বন্দারে দি করাইছইন। হাজিরিনে মজলিস, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাশ যেলা চুর অকলে চুরি করতা চাইছইন, কিতা লাগি? বুলে, মুমিন মুসলমান অকল ইখানো আইয়া উপকৃত অইন, তান জিয়ারত করইন। আর আল্লাহর হাবিবে ফরমাইন, তুমিতাইন মনো করিও না যে জিয়ারতো আইছো আর আমি তুমাতানরে দেখছি না, দেখি না। তুমিতাইন বিশ্বাস রাখিও, জিন্দা অবস্থায় আমার হায়াতর জিন্দেগিত তুমিতাইন আইলে আমারে যেলা দেখলায় নে, তুমিতাইন যদিও আমারে দেখো না, কিন্তু আমি তুমাতানরে জিন্দা থাকতে যেলা আমার সাহাবী অকলরে দেখতাম, আমি অলা তুমাতানরে দেখি। من زار قبري بعد وفاتي فكأنما زارني في حياتي। সুবহানাল্লাহ। এরলাগি আমার মতো কানা মানুষ, আন্দা মানুষ মদিনা শরীফ গেলে আমরা রওজা শরীফর জালি দেখি, বারাতনে গুম্বুদে খাদরা দেখি, কিন্তু মদিনাওয়ালায় তান চকুত জালিয়ে বাধা দিতো পারে না, পর্দায় আটকাইতো পারে না। মদিনাওয়ালায় আমরা একজনে আরকজনরে যেলা দেখিয়ার, তাইন আমরারে অলা দেখইন। তাইন আমরারে অলা দেখইন। আমরা যে দুরূদ শরীফ পড়ি, তান কাছে খবর যায়নি? যায়। তাইন আমরার দুরূদ শরীফর, আমরার সালামর জবাব দেইননি? বুলে, সালামর জবাবও দেইন। আমরার সালামর জবাব দেইন। হযরত হাজিরিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কবর শরীফো থাকাটা, ইটা অইলো গিয়া একটা স্থান তনে আরেকটা স্থানো স্থানান্তরিত অওয়া, ইটা স্থায়ীভাবে তাইন বিলীন অওয়া নায়। এমনকি একজন মুমিনও তো কবরো গেলে স্থায়ীভাবে হে বিলীন অয় না। যদি সে মাটির সাথে মিশি যায়, ই পর্যন্ত কথা অইতো, তাইলে আমরা কবর জিয়ারত করতাম না, আর আল্লায় কবর জিয়ারত, রাসূলুল্লায় কবর জিয়ারত করিয়া আমরারে দেখাইতা না। মাতইন না? আমরার মা বাপ মরলে আমরা জিয়ারত করিনি? মেশকাত শরীফ খুলিয়া দেখউক্কা, রাসূলুল্লায় ফরমাইন যে শুক্রবারে যে আওলাদে তার মা বাপর জিয়ারত করে, আল্লায় তারে মাফ করিয়া দেইন। সুবহানাল্লাহ। আগর বেটিন্তে কইতা রে বা, শুক্রবার দিন তুমরার বাপর লাগি দোয়া করাইও, শুক্রবার দিন তুমরা মেসাব নিয়া জিয়ারত করাইও, কইতায় না, না? আমরা এখন ইটা মারি ফালাই দিয়ার জুকো লাখান, হ্যাঁ, ইটা বিষয় ইলা নায়, ইটা হাদিস শরীফর মধ্যে আছে। শুক্রবার জিয়ারত করতাম, শেষ রাইত পারলে জিয়ারত করতাম। আমরা যথাসম্ভব, যদি সম্ভব অয়, তে একটু গভীর রাইত যদি আমরা জিয়ারত করি, তে জিয়ারতর দ্বারা আমরার ফায়দা অইবো কিতা? বুলে, আমরার মৌতর কথা ইয়াদ অইবো এবং দুনিয়ার মহব্বত আমরার দিল তনে কমবো। অউ যে আপনারার মসজিদ আছে, নমাজ পড়িয়াও তো দক্ষিণ মুখা ফিরিয়া জিয়ারত করইন না নি? ইতাও হকলর লগে জিয়ারত করলে এক জাত অনুভূতি অইবো। আর আওলাদ যদি একলা একলি রাইত মার কবর, বাপর কবরর কান্দাত যায়, তে দিলর হাল কিছু বদলিবো নি না বদলিতো নায়? আমরা মনে করি যে রাইত খবরদার কবরস্থানো যাইও না, ইতা জিন্নাত থাকইন। আর কবরস্থানো কুনুদিন জিন্নাত হামাইতো পারে না। আল্লায় ই এরিয়ার ভিতরে জিন্নাত অকলরে হামানি নিষেধ করছইন। জিন্নাত অকল তুলনামূলক ইনসান তনে এরার দরজা নিচে না উপরে? নিচে। মাতউক্কা। জিন্নাত অকলর দরজা ইনসান তনে উপরে না নিচে? কিতা লাগি নিচে গেলো? বুলে, জিন্নাতর জাত অইলা দরবারি, ফসাদখুর, খালি বেঙ্গা লাগাইন। ফিরিস্তা অকলে কইছলা, "أتجعل فيها من يفسد فيها ويسفك الدماء।" দুইটা, একটা অইলো ইটা ফসাদ করইন, আর ফসাদরে রক্তপাত পর্যন্ত, খুনাখুনি পর্যন্ত গড়াইন, এরা কারা? এরা জিন্নাত। আল্লায় কইন না, তুমরা যেতা জানো, আমি যেতা জানি, তুমরা ইতা জানো না। কইন না সুবহানাল্লাহ। আল্লায় কিতা জানইন? বুলে, রবিউল আউয়াল মাস আইলো, ইসলামাবাদর মানষে আল্লার নবীর আলোচনার মহফিল করলা। মাতইন না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজরা শরীফ তনে বারইয়া মসজিদে নববী শরীফো গেছইন, গিয়া দেখইন বউত সাহাবী অকল এখানো জমিয়া বইতাছইন। হযরতে মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, আল্লার নবী জিকাইন, "ما أجلسكم؟" তুমিতাইন ইনো কিতা লাগি বইছো আমারে কইবায়নি? কইন, ইয়া রাসূলুল্লাহ, আমরা نحمد الله عز وجل، نذكر الله عز وجل ونحمده على ما هدانا للإسلام। আল্লায় যে আমরারে ইসলামর দিকে হেদায়ত করছইন, এর লাগি আমরা আল্লার আলোচনা করিয়ার, আল্লার শুকুর গুজারি করিয়ার, আর আল্লায় যে আমরার মাঝে আপনারে পাঠাইছইন, পাঠাইয়া আমরারে ধন্য করছইন, অউ বিষয়ে আমরা আলোচনা করিয়ার। রাসূলুল্লায় ফরমাইন যে, আমার কাছে জিবরিলে আমিন আইছইন, আইয়া তুমিতাইন যে ইতা ই আলোচনা করে, আমার আলোচনা করে, আল্লাহর আলোচনা করে, এর লাগি আল্লায় ফিরিস্তা অকলরে লইয়া তুমাতানর বিষয়ে অহংকার কররা, ফখর কররা, সুবহান। কিতা লাগি? বলে, ইনো যেটা আমরা মাতিয়ার, ইনোর কুনু মাত, আমরার ব্যক্তিগত কুনু মাত আছে নি? কার সম্পর্কে? আল্লাহর সম্পর্কে, নবী সম্পর্কে। আর ফিরিস্তা অকলে কইছলা যে, আপনার ইতারে দুনিয়াত ফাটাইতা, জিন্নাত অকলে কিতা করছইন দেখছইন না নি? ইতারে ফাটাইতা কেনে? আমরাও তো আছি, আপনার জিকির আজকার করমু। ও আল্লায় কইছলা, আমি যেটা জানি, তুমরা ইতা জানো না। ও আইজ আল্লায় দেখাইয়া কইবা, ও দেখো, আমি যে কইছলাম, আমি যেটা জানি, তুমরা ইতা জানো না, আমি আমার প্রতিনিধি ফাটাইতাম জমিনো, ও দেখো, আইজ ইতা দুনিয়াদারি সবটা বাদ দিয়া আইয়া বইয়া আমার আলোচনা কররা, আমার নবীর আলোচনা কররা, সুবহানাল্লাহ। ও বিষয়টা অইলো আল্লাহর ফখর করার বিষয়, আল্লাহর শান আর মান কররা। দেখো, আমার বন্দা অকলে আমারে আর আমার নবীরে কিভাবে উচ্চারণ করতে আছইন, আমার সম্পর্কে, আমার নবী সম্পর্কে তারা কিভাবে আলোচনা করতে আছইন, সুবহানাল্লাহ। এর লাগিয়া রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান জীবন কর্ম সম্পর্কে, তান গুণ এবং মান সম্পর্কে, তান সিফত আওসাফ সম্পর্কে, তান তারিফাত সম্পর্কে, তান মদাহ সম্পর্কে তাইন নিজে আলোচনা করছইন। আর কিয়ামত পর্যন্ত একগুলো উম্মত থাকবা আল্লাহর নবীর শান এবং মান আলোচনা করবা। আর যতদিন আল্লাহর হাবিবর শান মান করেনেওয়ালা অকল জমিনো থাকবা খালিস নিয়তে, অতদিন আল্লায় ই জমিনরে উলট পালট করতা নায়। আর যেদিন সারা লাগি যিবা খালি আল্লাহ আল্লাহ করাত, আল নবী থইয়া আল্লাহর লগ ধরাত, আমার ইতা মাতে কেউরর বুরা লাগতো পারে, অউ দিনও আল্লায় উল্টাই দিবা, আর কুচ্ছু কেউরর দরকার অইতো নায়। তুমরারে দি কিতা করতাম, তুমরা আমার লগ ধরতায়, আমার নবী বাদ দিয়া আমার লগ ধরার কুনু লাইন নাই। يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. সুবহানাল্লাহ। আমার হাবিবে আমরারে, তুমরারে আমার কিনার লাগাইয়া দিবা, আমার ধার লাগাইয়া দিবা, আমার লগ ধরাইয়া দিবা। আমার হাবিব বাদ দিয়া তুমরা আমার লাগাল পাইতায় নায়। আমি একটা উদাহরণ দেই, আপনারা বুঝি লইবা। আল্লায় কোরআন শরীফো কইছইন না নি, 82 বার নমাজ পড়ো, মাতইন না? কুন সময় কেরাত পড়তাম, কুন সময় ফাতেহা পড়তাম, কুন সময় রুকু করতাম, আগে রুকু অইতো না বাদে সইজদা অইতো, না আগে সইজদা অইতো না বাদে রুকু অইতো, আগে ফাতেহা অইতো না আগে কেরাত অইতো, আগে বওয়া অইতো না আগে উবানি অইতো, ইতা আল্লায় কইছইন না? যুদি কইলিতা, তে একগুলো মানষে রসুলুল্লাহরে বাদ দিয়া তারা অলা লাগি গেলা অনে। আল্লায় নমাজর কথা নির্দেশ করিয়া নমাজ কিলা পড়তাম ইটা রাখি দিছইন। আমার হাবিবরে পাঠাইছি, তান কাছালো, তাইন যেলা পড়ইন অলা পড়িও। 1000 সইজদা যুদি এক রাকাতো করো, তুমার নমাজ অইতো নায়। এক রাকাত নমাজো দুই সইজদা লাগবো। 500টা রুকু করতায়, তুমার নমাজ অইতো নায়, একটা রুকু লাগবো। তুমি আগে বইলে অইতো নায়, আগে উবানি লাগবো, আগে তকবিরে তহরিমা দিয়া নমাজর ভিতরে হামানি লাগবো। কথা ঠিক নি না? না? এই শিক্ষা, এই তালিম আল্লায় কিলা দিছইন? বুলে, আল্লায় জিবরিল আমিনরে পাঠাইছইন, জিবরিল আমিনে আইয়া পুরা 10 ওয়াক্ত নমাজ রসুলুল্লাহর লগে পড়িছইন। পয়লা, একবারে পয়লা আইয়া পয়লা ওয়াক্ত, পয়লা ওয়াক্ত, আউয়াল ওয়াক্ত, আউয়াল ওয়াক্ত, পাঁচ ওয়াক্ত নমাজ পড়িছইন। আর বাদো শেষ ওয়াক্ত, আখের ওয়াক্ত, আখের ওয়াক্ত, আখের ওয়াক্ত নমাজ পড়িছইন। আল্লাহর নবীরে প্রথম শুরু আর শেষ দুই দিনে শিক্ষা দিয়া গেছইন। আল্লাহর হাবিবে এই বার্তা তান উম্মতর কাছে পৌঁছাইছইন। যুদি আল্লাহর হাবিবর অনুসরণে কুনু মানষর নমাজ না অয়, তাইলে তার নমাজ অইতো নায়। তার মানে আপনে আমি যুদি সারা জিন্দেগি আল্লাহ আল্লাহ করি, রসুলুল্লাহর তরতিবে, রসুলুল্লাহর তালিমে, রসুলুল্লাহর শিক্ষায়, রসুলুল্লাহর দীক্ষায় যুদি আমরার আমল অয় না, তাইলে ই আমল আল্লাহর গেছে গ্রহণযোগ্য অইতো নায়। রাইত আনা খাইয়া বই থাকলে মাগরিব তনে ফজর পর্যন্ত রোজা অইবো নি? জি না, রোজা কিলা অয়? রোজা অইতে অইলে সুবে সাদিক তনে গুরুবে শামস, সূর্য ডুবা পর্যন্ত নির্দিষ্ট কাম তনে বিরত থাকা, খাওয়া পিয়া তনে বিরত থাকা, ওটার নাম রোজা। ইটা আমরারে আল্লায় দেখাইছইন না, রসুলুল্লায় করিয়া দেখাইছইন। মাতউক্কা, কে দেখাইছইন? রসুলুল্লায় করিয়া দেখাইছইন। ইটার বাইরে যুদি আপনে কুনু পদ্ধতি অবলম্বন করইন, তাইলে আপনার রোজা। হিন্দু মানষে উপবাস করে নি? করে। হিন্দু মানষে উপবাস করে, তারার উপবাস কিলা? বুলে, ইতা তুড়াতুড়ি পানি টানি ইতা খাওয়া যায়, বুঝছইন না নি? ইতা খাওয়া যায়। ইতার পদ্ধতি কে হিকাইছইন? বুলে, তারার কুনু পুরোহিতে হিকাইছইন। কিন্তু আমরার নবী আমরারে যেলা হিকাইছইন, ইটার অনুমোদন আল্লাহর কাছ তনে আইছে, কিলা? বুলে, আল্লাহর অনুমোদিত মানুষ অইলা মুহাম্মদুর রাসূলুল্লাহ। তারার যেরা এরা হিকাইছইন, এরার কথাখান কুন জাগাত আছে? বুলে, কুনু কিতাব দি প্রমাণ করা সম্ভব নায় যে অমুকরে আল্লায় রসুল বানাইয়া পাঠাইছইন। রসুল অকলর শেষ রসুল মুহাম্মদুর রাসূলুল্লাহ, তাইন আওয়ার বাদে আর কুনু রসুল আইতা নায়, আর কেউর কুনু কায়দায় জমিনো চলতো নায়। একজনর কায়দা, একজনর শিক্ষা, একজনর তালিম, একজনর ট্রেনিং এই জমিনো কিয়ামত পর্যন্ত বাস্তবায়িত অইবো। এইন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগি আল্লায় আমরারে পরিচয় দেইন যে, "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين।" হ্যাঁ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কেউ ভাইসাব ডাকতা পারতা নায়, কেউ আব্বা ডাকতা পারতা নায়, মাতইন না, কেউ আব্বা ডাকতা। ই আয়াত নাজিল অওয়ার পরে হযরতে হাসান হুসাইন হাসানাইনে কারিমাইনে কুনুদিন নানাজি আর কইছইন না, রাসূলুল্লাহ কওয়া লাগছে। ফাতেমায় আব্বাজান কইছইন না, তাইন রাসূলুল্লাহ কওয়া লাগছে। আব্বাসে বাতিজা কইছইন না, রাসূলুল্লাহ কওয়া লাগছে। হামজা রাদিয়াল্লাহু তাআলা আনহু বাতিজা কইতা পারছইন না, রাসূলুল্লাহ কওয়া লাগছে। কইন না সুবহানাল্লাহ। কুনু ধরনর পারিবারিক রিশতার সম্পর্ক, রক্তের সম্পর্ক, বতনের সম্পর্ক, পেটের সম্পর্ক, সব সম্পর্কর সম্পর্কিত ডাক বাদ দিয়া এক ডাক রইছে রাসূলুল্লাহ, নবিয়ুল্লাহ। কউক্কা সুবহানাল্লাহ। রাসূলুল্লাহর অউ এক পরিচয় যথেষ্ট। এর লাগি আমরার দেশো মাঝে মাঝে এখন হুনবা, আর এখন ইতা আওতারও দরকার নাই। রসুল আমাদের নেতা, রসুল নেতা যুদি অইন তে মহাত্মারে কিতা কইতা? নেতা তনে মহাত্মা বড় না নি? বহুত নেতার বড় নেতা যেন এইন অইলা মহাত্মা। কথা বুঝছইন না? তাইলে রসুলুল্লাহ নেতা আর গান্ধী অইলা মহাত্মা। মাতইন না? গান্ধী অইলা মহাত্মা। অইছে নি? অইছে। এর লাগি রে ভাই, আল্লায় যেখান হিকাইন এর উপরে আর কুনু পণ্ডিতি নাই। এক পরিচয় রসুলুল্লাহ, তাইন আল্লাহর রসুল, তবে তাইন আব্দুল্লাহ। মাতইন না? ঈসা আলাইহিস সালাতু ওয়াস সালাম লাখান, তানে একদিকে রসুল মানবো আর একদিকে আল্লাহর বেটা মানবো, ইলা অইতো নায়। আল্লাহর নবী জীবনর শেষ টাইমে সিগনাল দিয়া যাইন, আমার গুণ আওসাফ দেখিয়া তুমরা আমারে বাড়াইতে বাড়াইতে ঈসা আলাইহিস সালাতু ওয়াস সালামর উম্মতর লাখান আল্লাহর লগে মিলাইও না। আর আমারে মানষর সুরতে দেখার কারণে মুসা আলাইহিস সালামর উম্মতে যেলা তারার নবীরে তারার লগে মিশাই দিছইন, আওতাও করিও না। বরং তুমরা কইও, "কুলু আব্দুল্লাহি ওয়া রাসূলু।" তুমরা কইও, "আমি মুহাম্মদুর রাসূলুল্লাহর।" এক পরিচয় অইলো আল্লাহর বন্দা, আর এক পরিচয় অইলো আল্লাহর রসুল। এই দুইটার মাঝখানো আমি আছি। বন্দা অওয়ার কারণে আমি আল্লাহর লগে সম্পর্ক রাখিয়া তুমরারে বন্দেগি শিখাই, আর রসুল অওয়ার কারণে আল্লাহর কাছ তনে কিচ্ছু পাইলে তুমরার গেছে পৌঁছাই। সুবহানাল্লাহ। তাইলে আমরার হুশ করা উচিত যে আমরা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চিনছি কি চিনছি না। আমরার লাগি তো যথাযথভাবে চিনা উচিত। চিনাত ভুল করলে মানাত ভুল অইবো, চিনা যুদি সঠিক অয় তে মানা সঠিক অইবো। তাইলে আগে জানা না আগে মানা? আগে জানা, আগে জানা। এর লাগি এই সব মাহফিল অইলো নবী সম্পর্কে জানার মাহফিল। নবীরে জানলে বুলে আমিও পুরুষ, তাইনও পুরুষ, তানও জন্ম অইছে, আমারও জন্ম অইছে, আমি বিয়া শাদি করছি, তাইনও বিয়া শাদি করছইন, ইতা তো আপনে বহুততা পাইবা, মাতইন না। কিন্তু তান জন্মটা কিলা অইছে যুদি আপনে জানইন, তাইলে নিজেউ কইবা যে আসলে আমি কই আর তাইন কই। সুবহানাল্লাহিল আযীম। হ্যাঁ? আল্লাহর হাবিব জমিনো আইবার আগে তাইন আদম আলাইহিস সালাম তনে ঈসা আলাইহিস সালাম পর্যন্ত নবীর যুগ অকলো তাইন আলোচিত আছলা। আর আমরার জন্মর আগ মুহূর্ত পর্যন্ত আমরার কুনু মাত কথা আছিল না, আছিল নি? هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا। আমরার কুনু আলোচনা আছিল না, কিন্তু এমন এক সন্তান, এমন এক আওলাদ, এমন এক ওয়ালাদ, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তান আগমনের আলোচনা আদম আলাইহিস সালাতু ওয়াস সালাম তনে শুরু অইছে, তা কিয়ামত তান হাবিবর আগমনের আলোচনা চলবে। لقد جاءكم رسول من أنفسكم, কউক্কা সুবহানাল্লাহ। হ্যাঁ? قد جاءكم من الله نور وكتاب مبين। হ্যাঁ? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك। কউক্কা সুবহানাল্লাহ। তে সারা অইলো নবীর আগমনর সংবাদ কোরআন শরীফো আছে। তুমরার মাঝে আইছইন, তুমরার মাঝে আইছইন, তুমরার মাঝে আইছইন। কে আইছইন, কিলা আইছইন, তুমরা তুকাইয়া বার করো। সিরত পড়লে কিলা আইছইন পাইবায়। তুমরা যেলা আইছো, ইলা আইছইন নি না, তাইন যেলা আবার অলা আইছইন, সিরতর কিতাব পড়ো পাইবায়। আব্বাসে কইবা, হামজায় কইবা, তান পরিবারর মানষে কইবা, তান কিলা জন্ম অইছে, তান মায় কইবা, তান চাচিন্তে কইবা, তান ফুফুন্তে কইবা, তান দাদায় কইবা, তুমরা তারার কাছ তনে জানো, আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ কিলা জমিনো আইছইন, তুমরা লাখান আইছইন না, তানো লাখান আইছইন। বুঝছইন না? এরলাগি হযরতে আমিনা আলাইহাস সালাতু ওয়াস সালাম, তো সুন্দর একটা নাম আমিনা, জুরে কইন সুবহানাল্লাহ। আয় মামুনা, আল্লায় তানে সব বাদ কাম তনে হেফাজত করছইন, আর তান কাছে যেইন আইছইন তাইন নিরাপত্তা পাইছইন। সুবহানাল্লাহ। আমেনার গর্ভে আল আমিন আইছইন, কইন না সুবহান। তাইন কইন যে দুনিয়ার বেটিন্তে আওলাদ জন্ম দিতে কষ্ট পায়, আওলাদ গর্ভো রাখলে কষ্ট পাইন, বুঝা বহন করইন, আমি ইতা কিচ্ছু বুঝছি না। বরং আমি সুন্দর সুন্দর খাব অকল দেখছি। পয়লা মাসো আদম আলাইহিস সালাম, দুইসরা মাসো হযরতে ইদ্রিস আলাইহিস সালাম, তিসরা মাসো হযরতে নূহ আলাইহিস সালাম, চৌঠা মাসো হযরতে মুসা আলাইহিস সালাম, ইব্রাহিম আলাইহিস সালাম, 5 নম্বর মাসো হযরতে ইসমাইল আলাইহিস সালাম, 6 নম্বর মাসো দাউদ আলাইহিস সালাম, 7 নম্বর মাসো হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম, 8 নম্বর মাসো হযরতে মুসা আলাইহিস সালাম, 9 নম্বর মাসো হযরতে ঈসা আলাইহিস সালাম আইয়া আমারে খবর দিছইন, "ও আমিনা, আপনে জানইন নি আপনার গর্ভর মাঝে কে আছইন?" কইয়া তান পরিচয় দেইন আর দিয়া যাইবার সময় কইন, "আমিনা, ভুলিও না, ভুলিও না, আপনার সাহেবজাদার নাম রাখইন যেন মুহাম্মদ। তাইন দুনিয়াত আইলে পরে তান তারিফ শুরু অইবো, কিয়ামত পর্যন্ত তান তারিফ চলবো, বন্ধ অইতো নায়।" এরলাগি আর বাদবাকি তো কিলা আইলা বুলে আসি আসি আইছইন, সুন্দর শরীর লইয়া আইছইন, রক্ত মাখা নায়, হ্যাঁ, চকুত সুরমা লাগাইল, নাভি কাটা, খতনা করা অবস্থায়, হ্যাঁ, মসরুরান, মকহুলান, মুনাজ্জাফান, হ্যাঁ, কত সুন্দরভাবে আইছইন। আইছইন, এইন তো সাধারণ কেউ নায়, এইন তো এক আনেওয়ালা, যে আনেওয়ালার লাগি দুনিয়াত যত আইছইন, সবে বাট চাইছইন, সুবহানাল্লাহ। যারাই অপেক্ষা করছে তান ইন্তেজার করছে, এরা কামিয়াব অইছে। একটা কথা কই, আমার কথা শেষ করমু। আমি আজকে আসলে ইনো সময় দেওয়া আল্লাহর হুকুম। আমি যাওয়ার কথা মৌলভীবাজার, তো আমি মৌলভীবাজারর প্রোগ্রাম এশা বাদে আছিল, ওটারে একটু হরাইছি। আর এই পঞ্চায়েতর মানষে আমারে খবরও করইন, অন্তর তনে, মন তনে আমারে চাইন, এরলাগি আল্লায় অত ফুরসত করিয়া দিছইন। তো হজরতে যে ব্যক্তির নাম, এনর নাম আমরা সাব কিবলার কাছ তনে হুনছি, হজরত তুব্বায়ে হিমিয়ারি আলাইহিস সালাম। সুবহান। 1000 বছর আগে তাইন তান সৈন্য সামন্ত লইয়া, বুজুর্গ ওলামা অকল লইয়া, সৈন্য অকল লইয়া দেশ জয় করতা করি রওয়ানা দিছইন। আইতে আইতে মক্কা শরীফ যখন আইছইন, আওয়ার বাদেউ যখন দেখছইন যে মক্কা শরীফর মানষে তানে খুব দাম-উম দিতরা না, অউ জিকাইন যে, "আপনারা কউক্কা, কিতা বিষয়? ই এরিয়ার মানষে আমারে দাম দেইন না কেনে?" বুলে, "জি না, ইনো যারা আইন, যত বাদশা আইন, ফকির অইয়া হামাইন।" কউক্কা সুবহানাল্লাহ। ইকানো যা আইন, সব আল্লার গুলাম অইয়া হামাইন। ইকানোর মানুষরে আল্লায় এমন মর্যাদা দিছে, তারা বাদশা, আর ই দুনিয়ার সব মানুষ তারার দেশো ফকির। কিতা বিষয়? বুলে, অউ জাগাত মুহাম্মদুর রাসূলুল্লাহর জন্ম অইবো, অউ ঘর অখান আল্লার ঘর। কইন তে তো আমি ভুল বুঝছি, তে আমার কুনু করণীয় আছে ইকানো? আমি আর কিতা করমু? আল্লার ঘরো তো আমি কিচ্ছু করার নাই। আপনারে যুদি কেউ কোরআন শরীফ এখান দেয়, বদলা কিতা করবা? মাতইন না। বুলে, আমি তো আর কিচ্ছু করতাম পারতাম না, তাইন দিছইন কোরআন শরীফ, আমি আর না পারলে এক জোড়া বস্তনি লাগাই। মাতইন না। তো কোরআন শরীফর ইজ্জত অইবো। তুব্বায়ে হিমিয়ারিয়ে কইন, 1000 বছর আগে রাসূলুল্লাহ তশরিফ আনার, কইন রে, আমি তো আর কিচ্ছু করতাম পারতাম না, এক কাম করো, অউ কাবা শরীফো এখান কাবার লাগাইতাম, গিলাফ লাগাইতাম, তুমরা গিলাফর ব্যবস্থা করো। নতুন করিয়া তৎকালীন সময়ে তাইন নিজস্ব চিত্রে তাইন ইটারে অঙ্কিত করিয়া একটা গিলাফ বানাইয়া অউ পয়লা কাবা শরীফর গিলাফ লাগলো। যাইতে যাইতে মদিনা শরীফ গেলা, যাওয়ার বাদে দেখা যায় অউ তান লগে সবচাইতে বড় অলি আল্লাহ যেইন, এইন কইন, "সাব, এমন এক জাগাত আপনে আইছইন, বড় বড় পাত্থর আর ঘন ঘন খেজুর গাছ, ই দেশর খেজুরর বিচি হুরু আর বাকি সব জাগার বিচি বড়। ইখানো আল্লাহর হাবিব যেইন মক্কা শরীফ জন্ম লইবা, যান কারণে কাবা শরীফ বনছে, এক সময় তাইন অগুনো আইয়া বসবাস করবা, তান মাজার ওখানো অইবো, কিয়ামত পর্যন্ত তাইন ওখানো থাকবা। তাইন কইন, "আমি কিতা করতাম, আমি আর কিচ্ছু করতাম পারতাম নায়।" তান সম্মানে তুমিতাইন 400 আলেমরে আর অউ বুজুর্গরে আমি থইয়া যাইয়ার, তুমিতাইন তান ইন্তজার করিও, তুমাতানর বংশধরদি ইন্তজার করাইও। আর আপনে যে বুজুর্গ মহান অলি, আপনে অনো থাকউক্কা, আপনারে হকলরে একতলা ঘর বানাইয়া তানে দুই তলা ঘর বানাইয়া দিয়া গেছইন, আপনে সম্মানী মানুষ, অনো থাকউক্কা। আর আমার লেখা এখান চিঠি আপনার নসল বনসল দিয়া যাইন, যেন আপনে পাইলে পাইলা, নায় আপনার আওলাদে পাইলে পাইলা, আর নাইলে এর বাদর আওলাদে পাইলে পাউক্কা। আল্লাহর হাবিব আইলে আমার খবরখান কইন যেন যে আমি তান উপরে ইমান আনছি, আমি তানে পাইছি না, আমার আফসোস, আমার আর কিচ্ছু করার নাই। অউ দুতলা ঘর যেখানো, ঘর নসল বনসল হযরতে আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহুর ঘর অইলো। এরার বাড়ি কই? ইয়ামন তনে যুদি বাদশা যাইন, তে এই সমস্ত মানুষর জন্ম খানো অইছে, মূল খানো, বুলে এরা ইয়ামনি। জুরে কইন, আল ইমানু ইয়ামানুন। ইমান অইলো ইয়ামনো। রসুলুল্লাহ যে মাটিত তশরিফ নিয়া আরাম ফরমাইছইন, এরার সারা বেড়া অইলা ইয়ামনি মানষে, সুবহানাল্লাহ। এখন অউ তো ই ঘটনা আপনারার জানা আছে। হুজুর হিজরত করিয়া যাইন যেদিন গিয়া কইন, "আবু আইয়ুব, তুমার কাছে আমার একটা চিঠি আছে।" তাইন ভুলি গেছইন, বাদে কইন, "ইয়া রাসূলুল্লাহ, হ্যাঁ, আপনার চিঠি আছে।" আল্লাহর নবীয়ে কইন, "তুমিতাইন কোরআন শরীফো যে তুব্বা অকলর কথা পাইছো, এরা বেঈমান কাফির। ই তুব্বা, ই তুব্বা নায়, ই তুব্বা তুব্বায়ে হিমিয়ারি, এইন আমার উপরে ইমান আনিয়া দুনিয়া তনে গেছইন।" সুবহান। বুঝাইছেন? রাসূলুল্লাহ আলগাইয়া দিয়া কইন, অউ যে কওমু তুব্বার কথা সূরা দুখানো আছে না নি? আল্লাহর নবীয়ে ফরমান, ইতা সারা নাফরমান আছলা, ইতা কাফির অকল, ই কওম আছলা বেদিশা। কিন্তু এই যে তুব্বা, এই তুব্বা কিন্তু অইন্য কুনু তুব্বা নায়। এই তুব্বা তুব্বায়ে হিমিয়ারি, এইন আমার উপরে ইমান আনিয়া গেছইন। অউ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে চিঠি পৌঁছলো, আল্লাহর হাবিব কত সবর বুলে 1000 বছর বাদে আল্লাহর নবী চিঠি পাইছে। আলহামদুলিল্লাহ। জুরে কইন আলহামদুলিল্লাহ। আল্লাহর হাবিবর কাছে খবর আছিল, হ্যাঁ, তাইন কুন ঘরো বইতা, হ্যাঁ, খবরটা কত সুন্দরভাবে পরিবেশন করছে, কে বুলে উটে। উট পয়লা যে জাগাত বইছইন, অউ যে জাগাত এখনো রসুলুল্লাহর মিম্বর শরীফ আছে, অনো পয়লা কত সময় বইছইন, রসুলুল্লাহ উট মুবারক, উট তনে লামছইন না। এর বাদে আবার উট উঠিছে, উঠিয়া হযরতে আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহুর ঘরো গেছইন, যাওয়ার বাদে অউ জাগাত বইছইন, উট তনে আল্লাহর নবী লামছইন। আল্লাহর নবী কইন, "আমি অখানো থাকবার লাগি আমারে ইজাজত দেওয়া অইছে।" আর নাইলে তো আরবর মদিনা শরীফর সব মানষে কইছইন না নি, "ইয়া রাসূলুল্লাহ, আপনে আমরার মেহমান অউক্কা।" অউ অখান হুনিয়া যে সময় আল্লাহর রসুল বনি নাজ্জার গোত্রত থামি গেলা, অউ সময় বনি নাজ্জার গোত্রর ছোট ছোট ফুড়িনতে, ইতা যে নাবালিগা ফুড়িন আছইন না নি, 8-9 বছরর ফুড়িন, ইতার জোশ আইছে, ইতা পাগল পারা অইয়া গান গাইন, কইন, "নাহনু বানাতুম মিন বানিন নাজ্জারি, নাহনু বানাতুম মিন বানিন নাজ্জারি, ইয়া হাব্বাজা মুহাম্মাদুম মিন জারি।" আমরা সার্থক রে, আমরা বনি নাজ্জার গোত্রর ফুড়িন, আমরা কি খুশি, আজকে মুহাম্মদুর রাসূলুল্লাহ আমরার মেহমান অইগেছে। ইয়া হাব্বাজা মুহাম্মাদুম মিন জারি, তাইন আমরার প্রতিবেশী অইগেছইন, আমরা তানে দেখমু, তাইন আমরারে দেখবা। এরলাগি ওয়াজাবাশ শুকরু আলাইনা মা দাআ, জুরে কইন, মা দাআ লিল্লাহি দাই, মা দাআ, যারা আল্লাহরে ডাকিবো, যত ডাকনেওয়ালায় আল্লাহরে যতদিন ডাকিবো, অতদিন মুহাম্মাদুর রাসূলুল্লাহর মিলাদুন নবী পালন অইবো, রাসূলুল্লাহর আলোচনা চলবো। কারণ আল্লাহর হাবিবর শুকরিয়া আদায় এক দুই দিনে শেষ অইতো নায়, যতদিন কিয়ামত অইছে না অতদিন পর্যন্ত চলবো, এরপরেও আদায় অইতো নায়, কারণ আল্লায় আমরারে মুহাম্মাদুর রাসূলুল্লাহর উম্মত বানাইছইন।